여러분 안녕하십니까. 밤새 비가 내리고 강풍이 불어서 며칠 있으면 수확을 해야 되는 옥수수밭이 이렇게 됐습니다. 여러분들께서 예약을 해 주신 미흑찰 밭의 오늘 모습을 보여드리고 있는데요. 며칠 있다가 작업을 해야 되는데 난감합니다. 여러분들께서 예약을 해 주신 미흑찰 밭의 모습을 지금 영상으로 보여드리고 있는데요. 농사를 하다 보면 이렇게 한 방에 망가질 때가 있습니다. 어제까지만 해도 괜찮았던 미역찰 옥수수 밭인데요. 상태가 아주 심각한 상태에 이르렀습니다. 오늘은 미역찰 밭의 현장 모습을 영상으로 보여드리고 있습니다. 지금까지 미역찰 옥수수 밭의 모습을 여러분들께 보여드렸습니다. 여기는 강원도 홍천의 이신선 농장입니다. 감사합니다.